างจึงดอลเอาน้อแม่ไอ้เตอร์พอดจึงเลยเตอร์ตาพอดกำลังเอ็กซ์เตอร์ดาร์วังไอ้ลำมันจะตู้บริษัทตัวนี้ได้เกี่ยวกับการบริจาคนี้ที่จะรับตรงในบริษัทนี้ก
ยู่ตามกองการหนึ่งกรมประการออกมาส่วนรวมประกันรวมและสมบูรณ์พร้อมกรมประการปั๊บระบายไอ้บางตระกูลใดเจตีกรมเกี่ยวกับยุทธีในความตระกูลเจตีกรมมาจากทางมีตุ้งตุ้งตุ้งกำลังที่แต่งตอนตัวนักพัฒนาสละตาไฟผมว่าให้ข้าราชการปีกุ๊กไลกูเสียงอ้อมบรรดาการเอาชำระบ้านนึกสมบัติพอทำไมทำไมจีจาร์เตี้ยเชี่ยบุ๋มขานสหกุลนักอาญาโทดันใดปลาอ้อกรุ๊ปกำลังเสียงอ้อมดำไปช่วยเอาตาอุปทานกองโตรปีไตกูพายเกียร์ปีเซ่ปีไซอับรุ่มนึกวัตถุชุ่มแต่งมูลเกียร์ปีเซ่บรรดาไตกูอับปีวัดนึกส้มกรุ๊ปชุ่มโฟฉันทำไมส้มไงนี่สมาคมจีเวทในประเทศสังคมมีอายุการประมาณปีหนึ่งហើយសមាគមជីវិតនិងក្តីសង្ឃឹមនេះបានចូលរួមការងារសង្គមចាប់តាំងពីកសាងមនុស្សម្នាក់រហូតមកដល់ថ្ងៃនេះយើងមានមនុស្សជិត 3,000 នាក់រួមទាំងក្មេងកំព្រាគ្រួសារក្រីក្រសហគមន៍ដាច់ស្រយាលបានទទួលផលប្រយោជន៍ពីសមាគមរបស់យើងតាមរយៈគម្រោងទាំង6ដែលដឹកនាំដោយព្រះសង្ឃនិងបុគ្គលិករបស់សមាគមជីវិតនិងក្រីសង្ឃឹមគម្រោងទាំង6នោះរួមមានមណ្ឌលក្មេងកំព្រានៅជាក់ស្ដែងអនុវិទ្យាល័យអង្គរធំជាក់ស្ដែងលោកសភានមន្ទីរលោកបានជ្រាបអនុវិទ្យាល័យអង្គរធំទីដើមឡើយឈ្មោះអនុវិទ្យាល័យអង្គរជាក់ស្ដែងក្រោយពេលអង្គរវិទ្យាល័យអនុវិទ្យាល័យអង្គរធំផ្លាយទៅវិទ្យាល័យអង្គរធំយើងក៏យកឈ្មោះនោះដាក់អនុវិទ្យាល័យអង្គរធំនៅភូមិកាក់ណៃស្រុកអង្គរធំគម្រោងទី3គឺគម្រោងនិរន្តរភាពសហគមន៍ក៏បានអនុវត្តគម្រោងនេះនៅក្នុងភូមិកាក់ណៃដែលផ្ដោតទៅលើការជួយអ្នកក្រីក្រសិស្សដែលមានការលំបាកព្រមទាំងក្រុមគ្រួសារឪពុកម្ដាយដែលខ្វះសមត្ថភាពលទ្ធភាពធ្វើញ្ញាណគោលរបស់ខ្លួនឲ្យបានសិក្សារៀនសូត្រគម្រោងទី4សមាគមមានសាលាបណ្ដុះបណ្ដាលវិជ្ជាជីវៈផ្នែកកាត់ដេរដែលសិស្សកាត់ដេរមួយចំនួនបានចេញអំពីតំបន់នេះក៏ដូចជាតំបន់ផ្សេងផ្សេងទូទាំងខេត្តជាមរៀងក្នុងចំនួន12ស្រុកនៃខេត្តតែបានមានសិស្សមួយចំនួនចេញអំពីតំបន់ទាំងនោះហើយមកដល់ថ្ងៃនេះគម្រោងកាត់ដេរបានជួយកែប្រែជីវិតយុវត្រីដែលខ្វះសមត្ថភាពខ្វះចំណេះដឹងសាស្ត្រការអប់រំចំនួន159នាក់មិនគិត28នាក់ដែលកំពុងតែរៀនសូត្របច្ចុប្បន្ននេះទៀតឡើយបើគ្មានគម្រោងទី6នេះទេមេញរបស់យើងត្រីជាង35នាក់នោះប្រប៉ាត់ជាមិនបានរៀនសូត្រចប់វិទ្យាល័យឡើយគម្រោងចុងក្រោយទី7ហើយមជ្ឈការនិងវិសហមជ្ឈការនៅតាមបណ្ដាថ្នាក់ខេត្តរាជធានីស្រុកអគ្គមហាសេនាបតីបុរាណតែនាយករដ្ឋមន្ត្រីនៃប្រទេសជាតិកម្ពុជាដែលលោកបានថ្លែងក្នុងឱកាសអញ្ជើញចូលរួមជាអធិបតីក្នុងពិធីបិទសន្និសីទជាឋានអប់រំជាតិដូចនេះថាអនុសាសន៍ទី1សម្ដេចនាយករដ្ឋមន្ត្រីបានបន្តគោលនយោបាយតាមរយៈអនុសាសន៍នេះស្ថាប័នជាច្រើនបានចូលរួមក្នុងនោះមានសមាគមជីវិតនិងក្តីសង្ឃឹមបន្តការកសាងសង់សាលារៀនដើម្បីឆ្លើយតបទៅនឹងចំនួនសិស្សដែលកើនឡើងឲ្យកាន់តែច្រើនឡើងពីដែលកាន់តែកើនឡើងពីមួយឆ្នាំទៅមួយឆ្នាំក្នុងនោះត្រូវយកចិត្តទុកដាក់តាមសង់សាលារៀនឲ្យកាន់តែជិតលំនៅឋានរបស់ប្រជាពលរដ្ឋសម្រាប់ការរួមចំណែកក្នុងការកាត់បន្ថយចំណាយជិះរបស់សិស្សនិងគ្រួសារហើយក៏រួមចំណែកដល់គោលដៅសមត្ថភាពនៃការអប់រំផងដែរជាក់ស្ដែងនេះជាលើកទី2និងជាប្រវត្តិសាស្ត្រថ្មីមួយទៀតសម្រាប់គុំចម្រើនរបស់យើងដែលទទួលបានអាគារសិក្សាថ្មីជាបន្តបន្ទាប់ជាមួយគ្នានេះដែរយើងត្រូវបន្តពង្រឹងការជំរុញនិងប្រម៉ែប្រមូលសិស្សដែលបោះបង់ការសិក្សានិងពលរដ្ឋដែលបាត់បង់ឱកាសសិក្សាឲ្យបានចូលរៀនវិញប្រសិនបើយើងបានធ្វើដូច្នេះយើងមិនត្រឹមតែអាចបង្កើតពង្រឹងពង្រីកការបណ្ដុះបណ្ដាលជំនាញមនុស្សប៉ុណ្ណោះទេប៉ុន្តែថែមទាំងអាចដោះស្រាយបាននូវបញ្ហាជាច្រើននៅក្នុងសង្គមប្រទេសជាតិរបស់យើងជាពិសេសគឺសង្គមដែលមានបញ្ហាវិបត្តិបងតូចបងធំនេះច្រើនបង្កចេញពីយុវជនដែលមិនបានចូលសាលានេះឯងរូបខ្ញុំបកកាលណាអាត្មាភាពផ្ទាល់មានសុទ្ធតែ
สุดจะที่นิยมถามรีจิรทางบาลหนึ่งอายสมรัชโกดาวของกาบันดอกบันดาคนเทียนมนุษย์อีกแท้คือบันดอกโอนโอนมุยมุยเอาคลายเกียรติวนเทียนดำเนียนประเทศเพียบสำรับกรติเกียรติหรือบางอย่างเกียรติเพียงดาวดังมั่งดับไปสนองหรือใส่ตุ๊กไงอดัมตุ๊กไงขามกยีเวแต่เวียจิกาเป็นนะคือเวียใจเลือกโอนโอนมุยมุยทุนไอเดต้าถ่าแต่มุยมุยโอนโอนพร้อมตัวตัวโยกเอากระตะตาดิโตนี่ลอยมัดจับได้หรือตีมวยมวยโอนโอนถึงออกตรดังหาเยิ้มกินเนี่ยอนาคตดักงอมสหกุมคุ้มคุ้มลำบานนั่งกับเทียบสกอยืนแต่บัดนั้นโอนโอนมันบานเตรียมกลุ่นมันบานปรังไพรมันดอกมันดาสมัติเทียบถึงแนบดังระบอกดวงเตเปลี่ยนคลายเตียมมาจักแทนใดประเทศเทียบนี้มาจักดักงอมก่อสร้างประเทศเทียบนี้ยังมันเมียนสมัติเพียบเพื่อเอาประเทศเยียนภูมิคุ้มมันวางยืนประสาไหลยังเคยง่ายนี่เปียสลองเล่าที่นี่เรียนดำใบอนาคตตนเองครูซาหนึ่งสังคมการศึกษาคือเกี่ยวกับลึกในการจบใจสำหรับทุนยืนพองจะหักกงยืนพองนั่งประเทศเยียนยืนพองแต่โอนโอนยันยมจะมาเชื่อเล่าเปียสลองได้หรือเต้เชื่อเด้เชื่อการอบรมเชื่อกันลึกในการโจกใจสำหรับคนเยอะตัวจานเลยนั่งสังคมเชื่อหรือบางอย่างเชื่อเมนเด้เชื่อโยมโยมเชื่อเมนนะเชื่อถึงที่เชื่อคนก้นนะเชื่อสบายอัตมาเพียรคนไหนโยมก็แล้วนะก็อัตมาเพียรคนไหนนำเก้าสปรัมเราพุ่งนี่ปีใบให้จะมาโรยแม่ปีตลาดีก่อนแต่เรียนรับเตรียมจูเรียนหนึ่งทีดังตาปัญหาไกลกรอบเราบายโฮสเตอร์มันบานเรียนรวยไงต้องชื่อองค์กรเกมวยกิโลกรัมมาดำใบจำแอปกระเพียกน้ำมวยไงมาได้ได้ลวกคนแอมได้ลวกเจได้ลวกสกอตามจำน้องโยประมาจำโกนสเตอร์แต่มันกรุกรอนอำเภอฮันซาอย่างคลั่งกันแล้วน้องครูซาร์ก่อนอยู่ก่อนแต่เอาไว้มวยแต่ยืนปานบางฮางแต่ยืนโก้โจ๊กจี้ให้อัดมาเพียบจ้องเอามวยมวยโกนโกนให้โยงโยงเชื่อเชื่อเลือกกาอับรมกาอับรมอาจตัวอ้อยมนุษย์แก่ไปจุดกลวนกลัวจากลวนนั่งสังคมเชื่อหรือบอกลวนบางเกียรติได้ไงนี่อัดมาเพียบคนเองบางเมียนอกะมันครั้งจะศึกษาหรือโซเต้ให้จนอาจช่วยดาวสหคุ้มหรือบางอย่างการช่วยนี่ก็ตั้งแต่ประกันในจุมโฮโกกามุยช่วยประกอบดาวจัดตั้งตาผู้ถึงกาดังกุนจุมพวกปกเกะบาระเหมือนนกนกน้องสหคุ้มคุ้มคุ้มหรือบางอย่างดูนะคุยคุยจะสานจะโยมโยมจังอ่ะเราชื่อท่าบ่โกนบ่โยมเอาโกนเรียนโต้โยมกับปงแต่เพื่อวิญญาณมวยจอดตรังตรึงสำหรับครูตาโยมและกรมโยมนั่งประเทศเยอะระวังอยู่แต่บางโยมมันอ้อยโกนเรียนโยมอ้อยโกนเพื่อการในเวียดไทยโยมอ้อยโกนเพื่อการบำราเกย์ดังไปโยมลุยมอจึงจำครูตาโยมโกนระวังโยมนั่งบังตอดเพื่อหยิบโยมเกย์อักมวยนอนหายมวยจึงนอนเดียดยืดในอักยันโยมยืดเด้โยมจังไอ้โกนป้าได้โยมได้อ่ะโยมจังไอ้โกนโยมเกี่ยมมนุษย์แต่อาช่วยคนไอ้บ้านครูซาคนไอ้บ้านนึกถึงกองเกียรติวัดโยมบ้านเนี่ยเด้ยันอัดมาส่งปันปาดโยมโยมไทยปันปาดขมุยขมุยเตียงอ้อขี้เตยประกันจวบถากล้วนเรียนดำใบล้วนเยิ้มครูซาเยิ้มนึกถึงกองเกียรติวัดโยมดำใบโจ๊กใจดอกประซาดอกประจักประจังอาตมาสมจูนึงโกกาไปอย่างไอโยมโยมจำโดยเสียคุยคุยจำบาดันอายปัดตกปานถึงกาหลอกดำใบโจ๊กใจดอกประเสริฐโจ๊กใจดอกประจักประจังประกอบด้วยโมทนาเงียบอาตมาประกันจวบในโกกาไปอย่างสำหรับโลนัยโกกาตีมวยยืนเติร์นเพื่อเชี่ยมรุ่นหลอกโกกาตีมวยเพื่อเชี่ยมรุ่นหลอก
มันจะไปตัวยมนุอาจารย์ดิเนี่ยจังตัวอาจารย์คลายตัวจุดมีจิ๋วจังตัวอาจารย์ดิเราเพิ่มเยี่ยมรุ่นละออดสามันมากดเกี่ยกลออดบางไม้เกี่ยตั้งออดบางรู้เกี่ยมิดออดบางมิดเกี่ยปวดรุ่นออดบางปฏิเกี่ยเติมเพิ่มเยี่ยมรุ่นละออดโยบานเนี่ยเกี่ยโยมโยบานเนี่ยโยมเกี่ยโยมละออดเนื้อเอาปุ๊บมาได้ละออดเกี่ยเอาปุ๊บมาได้เพิ่มกลุ่มรุ่นละออดสำหรับตัวแต่มาเป็นบาทเอาโยมกูจะปุ๊บมาได้ละออดได้เกี่ยโกกาตีมวยเกี่ยมรุ่นละออดโกกาตีปีการจัดคอมปรังไพรสตาริสโตการปรังไพรเยี่ยมมันพร้อมจอกจันการลำบากบ่ชื่อการลำบากกันแต่ครั้งโกนโกนจังจำท้ากันแต่ลำบากกันแต่เมียนี่ขมิ้นเอาไว้ในปานนกลอยปากกาเยี่ยมตีเปรียบโตจะล้างเล็บนุ่มยังล้างกันที่ขั้วจุดนายกำลังกันแต่ครั้งการลำบากกันแต่ครั้งบ่ยังซับล้างยังตะลุยเตี๋ยปานนกโดยที่ชีวิตระบายเยอะบ่อยเยอะคลายการลำบากชีวิตระบายเยอะมันประการที่การเรียนสอนบ่คลายการลำบากยังมีจำนายอัดยังเต่าจำท่าชีวิตนี่กันแต่ลำบากกันแต่มีนี่ยังยังคลายการลำบากเด้อโกกาติบัยเต่าโกจิมรุ่งเรียนไปยาวเต่าโกจิมรุ่งเรียนไปยาวขมุยขมุยโกนโกนถึงออกตัวโกนคลายเชี่ยวเวงกระเดาไงนี่โกนเยอะสักตาเยิ้มที่มันนุ่มเนียนไปย้อยสำนักตลาดนี่ได้หรือเปล่าไปย้อยกระเวงกระลักเยิ้มบานช่วยจะมาตลาดเด้เยิ้มแทนสาเก็บยั่วตลาดเยิ้มเด้เยิ้มบานช่วยจะบอกคำนองตลาดเยิ้มเด้เยิ้มมันนุ่มเนียนไปย้อยเยิ้มการจะสักสักเนียนไปย้อยเยิ้มการจะครูครูเนียนไปย้อยลูกครูนี่ครูถึงออกตาลูกครูนี่ครูเพิ่มไปย้อยเอาไว้คลาสสำหรับตลาดก่อนอยู่เป็นคลาสยังไงจะตัวทาตาราคาไปบาลเพื่อเอาไว้คลาสสำหรับผู้โยมสำหรับผู้เยอะวันใดเยอะเล็กตัวคนไอ้ถ้าตาเยอะบาลเพื่อเอาไว้คลาสสำหรับผู้เอาถึงกรมเยอะประเทศเยอะประสาทมวยมวยโดยเนี่ยมวยมวยเมียนตลาดเรียนหายแต่ตามวยมวยเป็นเกี่ยวกับเรียนหายเลยนั่นบัดเจนนำแต่สปอตตายคำนักเรียนมองยังยังเติมคำปรังไปหายยังเติมพูดจมลูกเงี้ยไปยาวสู้คนเยอะขาดตายยังเงี้ยไปยาวเอาไว้พลาดสำรับตลาดเยอะจะหักตรงเยอะประเทศเยอะยังโกงกาไปนี่ตีมวยมนุษย์อ้อตีปีมนุษย์เงี้ยเอาตีใบมนุษย์ขัดคำปรังแปรตีใบมนุษย์เงี้ยไปยาวโกงกาไปนี่เฮ้ยแต่ขยมกานาตมาเพียบบานประกันเชื่อกลัวไหนไทยมาดอกไทยนี่ก็สังคมจากลวนเมียนไปยาวบันทึกสำหรับประเทศยืดยืนดูสินะน้องไทยนี่เยี่ยมโมตนาเพียบดอกแสนสำคัญไอ้ขยมกานาตมาจังเอาลูกครูเหลือครูจังเอาเงียบโยงจังอ้อแต่ตัวสกอลถ้าการอารมณ์คือจะเกิดลึกในการจดจีโยมเชื่อมาอ้อเชื่อครับเชื่อครับเชื่อน่ะบ่เชื่อดาวเทื่อมั้ยตรังมั้ยน่ะจังโกบํานองถมได้ละมาภิกษุบรรดาเกียมធ្វើศาลานៅទីនេះគឺខ្លួនយើងអត់មានឱកាសរៀនសូត្រព្រោះក្រីក្រអាត្មាភិកអត់ចង់ឃើញខ្មួយខ្មួយឈប់រៀនសូត្រព្រោះតែខ្លួនក្រទេចង់ឲ្យសាលានៅជំនាញផ្ទះរបស់ខ្លួនបានវិទ្យាសាស្ត្រមួយលោកគ្រូនិយោតើយើងធ្វើម៉េចឲ្យមានវិទ្យាល័យក្នុងតំបន់យើងអាត្មាក៏ជួយខាងសាលាអាគារសិក្សាលោកគ្រូក៏ជួយខាងមកចូលបានផ្សេងផ្សេងហើយជាពិសេសគឺលោកប្រធានមន្ត្រីរបស់យើងអញ្ចឹងយើងមានវិទ្យាល័យនៅទីនេះហើយបើខ្មួយខ្មួយចាប់វិទ្យាល័យថ្នាក់ទី12ខ្មួយខ្មួយអាចយកឱកាសដែលរៀនចប់ថ្នាក់ទី12នេះទៅរៀនមហាវិទ្យាល័យអង្គការជាច្រើនស្ថាប័នជាច្រើនរាជរដ្ឋាភិបាលបានព្យាយាមផ្ដល់អាហារឧបករណ៍នេះបើក្មួយក្មួយក្រីក្រមានលុយបង់ដាក់ចាក់ប៉ុណ្ណឹងបងសួស្ដីអរុនសួស្ដី
Liên kết yêu yang thái rey nè ban mạo tín ích chimu nâng ai dòng mật đất nâng ai dòng tiên trâm bức xa trong đường lâu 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 lâu. And the venerable monks and the officials and all the teachers and of course all the students. Hai chimu nâng bạc ana bạc thê ra thê ra trúc ong lục nguyên cru sát sang sát yên yung bút đập bó đất tên ong. I'm here today with my friend and co-founder of Go Campaign, Jill Goldman and her family. I got mau tini ngai ni so got twal start chmuoy ning mitthi robos kwat kyu lom trai Jill Goldman kol ngai sak khet chok tu sok kum kum lu ap bal trok tien krom sa trok mena ap bal trok mentrei ka trap ba ban ngai sa ngai ten krom sa มันก็คุ้มสำหรับบางยืนแต่ผมมีบอกว่ามีกี่ประรอดลูกครูเนี่ยครูมวยมวยกุมารีกุมาราแต่ออกนั่นมีวัตถุเงินนกแตงดิบยืนที่ตัวประอานประติตัวประกอบยิ่งโตเป็นเลิศสมนัยตอบออกกระโตจูดจำตะกอลใช้ที่ตามตะมวยใช้ตู้ตลอดมันHappy New Year. The Chinese, your bad men, I don't think of the bad, the rich from Tanya, not head. Mean by that, come not in the day, keep a look. My man of two room, here to the day, no piece of food, a fear and tea, then become the star.บอกต่อเขาจังเชียร์ไลน์สำรองหมดยืนได้เชียร์จะมาติดพอลปูจะปีมุตนาเพียบนักตัวตามระบายคาบอกลงมียุบมุดเชียร์ไหลยืนตัวตามระบายคาระบองลงมียุบสลาบทองคาบอกต่อเขายืนดีแท้วิริยะเพียบกาณาธิคุณเราคลายคลาแดนประดิษฐ์กุลประดิษฐ์โคพร้อมเจียต่อสู้เจียต่อสู้เจียต่อสู้มุ่งชีวิตวิจิกาต่อสู้ด้วยเองการต่อสู้แบบนั้นปีแล้วยืนรอมานานตุ้งยุบปากเกมารังว่ายืนจำฉันอันนี้ทำงานที่นั่นอันนี้เท่เหล่านี้ลูกตาเมียมีจะเอาเงินจะไม่เงินจะยืดดงจะจับยืดเงินว่ะจะตลาดไหนนะเราไอ้บอกดูโนโมพุทธิยุทธ์เนี่ยมาอาบุกเงินยืดสั่งกันได้นะเงินกอกอโกโกโกจอดกอชูชูโยเด้จับดูเป็นอะไรสถาปนาเกียรติส่งมาตัดต่อเอไอเล่นสารนาจีทีพีแต่บางผมเทียบประเคนพวกประเด็นคนยังตราคือเป็นเรียนเทียบประมาณคนที่เริ่มมาเป็นคนปีเนี้ยภายในสัปดาห์เนี้ยจะทำความรู้จักตัวความรู้จักตัวภายในI'm gonna stand with you.